내가 뭘 만든 거지? 여러분, 제가 영상을 만들다 초심을 잃은 것 같다는 생각을 했습니다. 잃어버릴 초심은 있고, 그래서 오늘의 콘텐츠 셀프 회초리 애벌레 삼겹살. 우선 믹싱볼에 햇반, 굴소스, 마요네즈, 고추장 넣어 섞어주고 얇게 썬 삼겹살에 밥 올려 잘 말아 애벌레 만들어 팬에 기름 넣고 뚜껑 닫아 익혀 삼겹살 마무리해 다시 팬에 기름, 마늘, 양파 넣고 볶다 시금치, 물, 치킨 스톡으로 간해 블렌더로 한번 갈고 전분 넣고 섞어 체에 걸러 소스 만들고 팬에 기름, 양파, 숙주, 굴소스 넣고 볶다 식초 넣고 마무리해 접시에 소스로 나무 그려주고 숙주로 둥지 만들어 그 위에 애벌레 아니 삼겹살 올려주면 이 정도 비주얼에 이 정도 맛이면 진짜 대단한 건데 역시 암흑요리사 김풍 선생님, 그는 대체